ครับสวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมโลทงได้เดินทางมาติดตามตัวเลขกับน้าไพครับท่านผู้ชม เป็นผู้ที่มีเซนส์ครับ อันนี้บ่แม่นความฝันครับท่านผู้ชมเนาะ เห็นจะๆ คาตาครับ ผีกระสือครับ ไฟแตกแสงมาบๆ ครับท่านผู้ชม ลอยมาที่ทางกอไผ่นี่ครับท่านผู้ชม หม่องนี้เป็นที่หม่องเจ้าที่แรงจักหน่อยครับท่านผู้ชมเนาะ เห็นผีกระสือยืนคุยกันบอกเลขจะๆ สามตัวบนสองตัวล่างเลยครับท่านผู้ชมเนาะ มาถามน้าไพกันครับว่าเรื่องราวสิเป็นแนวใดเนาะครับเนาะ เห็นจะๆ ติบ่ครับน้าไพ อยากเห็นหนังสือที่ผีมันนั่งมันนี่ไฟ ผีกระสืออันมากอไผ่นี่ ไฟ โอ้ ในกอไผ่นี่แหละครับท่านผู้ชม เดี๋ยวบ่าวแอมโลทงสิพามาสอบถามจะๆ คักๆ เนาะครับเนาะ ว่าเลขสามตัวงวดวันที่ 16 นี่สิเป็นตัวใดครับ ไปรับชมรับฟังกันครับ ครับ มันเป็นแนวใดก็เว้าสู่ฟังหน่อยครับ ครับท่านผู้ชมกำลังใส่ความคิดเนาะครับท่านผู้ชม น้าไพครับ เห็นอีหลีบ่ครับนี่น่ะ เห็น ฮะ เห็น มันเป็นตัวแนวใดผีกระสือนี่แหม ชื่อสี่คน ฮะ เพิ่นเว้าอยากซ่าๆ แน่เนาะครับ FC เนาะ มันเป็นคือจังได๋ก็ครับ สี่คน ฮะ ชื่อ ผีกระสือ มันมาจังได๋ มันมาแต่ไส เอ้า เว้าสู่ฟัง มาทางหลังนี่บ่ครับ เห็นจะๆ เลยบ่ครับนี่ แตกแสงมาบๆ เลย มาบ ฮะ มาบ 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 เอาแบบได้ใจความเนาะครับ FC เนาะ ก็ขอโทษขออภัยได้หลายครับ เพราะว่าน้าไพเพิ่นก็เป็นแนวนี่แหละครับท่านผู้ชม เป็นผู้ที่มีเซนส์ครับ FC เนาะ เอาตัวเลขสามตัวมันมาบอกตัวไหนครับ 30 ฮะ 30 30 30 30 เลยบ่ครับ อู้ สามตัวเหรอครับ เลขสามตัวเหรอครับบัดนี้ ตัว ฮะ สามตัว 30 30 มีสองตัวค่ะท่านผู้ชม มีสองตัวครับ นี่แหละครับ เพิ่นเป็นคนแนวนี่ครับท่านผู้ชม ผมยินข่าวว่าบอกเลขถืกมาหลายติบ่ครับคุณยาย แม่น จับลอตเตอรี่ให้หลานก็ถืกทั้งบนทั้งล่าง บ่ ถืกทั้งบนทั้งล่างอีก แม่น ได้ทั้งบนทั้งล่างอีก ครับ ได้นำนะหน้าเพิ่น ครับ งวดนี้ 30 เนาะ จ้ะ ครับ 30 ส่วนมากเพิ่นบ่ค่อยบอกง่ายๆ เด้ครับ FC นี่ น้าไพเฮานี่ อันเดี๋ยวสิคุ้มถามเอาสามตัวก่อน สิคุ้มถาม หึ สาวนิ้งได้ยิน 430 ตัวไหนก่อนนะครับ สาม 430 430 430 อุ้ย 430 นี่นาขึ้นมานะครับ น้าไพ มันบินมาแต่ไส ผีกระสือนี่แหมครับ บินมานี่ กอไผ่นี่ ไผ่ มันมาจากกอไผ่นี่บ่ครับ เห็นมาไผ่ อันนี้บ่ได้ฝันเด้นี่ โอ้ยเป็นไผ่ปลูกมันไผ่ มาแต่กอไผ่ เลี้ยงไผ่ เลี้ยงไผ่อยู่นี่ เขากอไผ่ อันนี้เพิ่นบ่ได้ฝันเนาะครับเนาะ เห็นจะๆ แล้วก็บอกเลขจะๆ เลยบ่นี่ ครับ มันได้มานี่ไผ่ดูชื่อคน แต่ผีหลอกข่อยยัง ยัง คนผีญาติข่อย ผีคนญาติข่อยเดียนหิ อ้าวครับท่านผู้ชมเนาะ ก็ได้ตัวเลขสามตัวมาแล้ว สองตัวล่างในบาทนี่ บ่จบอีกแล้วครับ FC สามตัว 430 ก็ตัดเล่นครับ เอาสองตัวล่างเบิ่งครับ น้าไพ 340 กับ 90 ฮะ 90 90 ครับ เอาสองตัวล่าง 90 ครับ FC ได้มาแล้วครับ 430 กับ 90 เนาะครับ งวดวันที่ 16 พฤศจิกายน พ.ศ. 2566 นี่ครับ ขอบคุณครับ น้าไพ ขอบคุณครับ ขอบคุณ สวัสดีครับ ค่ะ น้าไพ ขอบคุณ ขอบคุณค่ะ น้าไพ ครับ ค่ะ ครับผมท่านผู้ชมเนาะ ตัวเลขของน้าไพครับท่านผู้ชม เพิ่นก็เว้าบ่ค่อยมีเสียงแหน่จักหน่อยครับ ต้องฟังเอาดีๆ ครับท่านผู้ชม แต่ที่สำคัญนี่ถืกมาหลายงวดครับท่านผู้ชม บ่าวแอมโลทงบ่รอช้าครับ ติดตามไปฝาก FC ทันทีครับ ก็บ่ผิดหวังครับ เลขสามตัวครับ 430 430 ครับ แล้วก็ 90 ครับ เลขสองตัวนี่เป็น 90 ครับ FC งวดวันที่ 16 พฤศจิกายน พ.ศ. 2566 ครับ ขอให้มีโชคใหญ่กับน้าไพครับ สำหรับคลิปนี้ก็สิลาท่านผู้ชมไปก่อนครับ แต่อย่าเพิ่งไปไสครับ FC บ่าวแอมโลทงนี่มีของดีมาฝาก FC ครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมโลทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวนี้ของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับเนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พอนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ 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 ครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่รอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะ ท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับ ท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับ ท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับ ท่านผู้ชม มีจำนวนจำกัดเด้อครับ ท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับ ท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับ ท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 ครับผม สาธุ สาธุ ครับ